హాయ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియో వచ్చేసి డే 4 అండి. శ్రీరంగం రీచ్ అయిపోయాము. నైట్ హోటల్లో అయితే రూమ్ తీసుకున్నాము. చాలా బాగుంది, లగ్జీరియస్గా. 1600 బడ్జెట్లో ఆన్లైన్లో చూసుకొని మీరు చెక్ ఇన్ అవ్వండి. మిడ్ నైట్ అయింది మాకు. అక్కడ మధురై నుంచి రీచ్ అయ్యేసరికి రూమ్ అయితే చాలా లగ్జీరియస్ అండ్ కంఫర్ట్గా ఉంది బాగా. బాత్రూమ్ అవి కూడా చాలా స్పేషియస్గా చాలా బాగుంది. 1600 బడ్జెట్లో ఇంత పెద్ద రూమ్ అంటే సూపర్ అనిపించింది. ఇంకా మార్నింగ్ అయితే ఫ్రెష్ అయిపోయి మేమైతే దర్శనానికి అయితే వెళ్ళిపోయాము. మార్నింగే శివాలయంకి వెళ్ళామన్నమాట. అక్కడే ఆండాల్ ఏనుగుని ఇంకా అమ్మవారి దర్శనం అంతా కంప్లీట్ అయింది. ఆండాల్ ఏనుగుది కూడా ఒక చిన్న వీడియో అయితే చేశాను, చూడండి. ఇంకా నెక్స్ట్ వచ్చేసి దర్శనం కంప్లీట్ అయిన తర్వాత బర్డ్ పార్క్కి అయితే వెళ్ళాము. ఇక్కడ తిరుచిని శ్రీరంగంని డివైడ్ చేసేది ఊరంతా కలిసిపోయి ఉంటుంది అనమాట. ఆ రెండింటిని డివైడ్ చేసేది ఈ బ్రిడ్జే. వ్యూ అయితే చాలా చాలా బాగుంది. వాటర్ ఐ థింక్ కావేరీ వాటర్ అనుకుంటున్నాను నేను. తిరుచి బర్డ్ పార్క్ అయితే రీచ్ అయిపోయాం మనం. అసలు ఎంత బాగుందంటే నా లైఫ్లో నేనైతే ఇంత బ్యూటిఫుల్ ఇప్పటి వరకు చూసిన బెంగళూరు ఆ ప్లేసెస్ అన్నీ వెళ్ళాం, కానీ ఇప్పటి వరకు అయితే ఇంత మంచి బర్డ్ పార్క్ని అయితే ఎప్పుడూ ఎక్స్పీరియన్స్ చేయలేదు. పెద్దవాళ్ళకైతే 200, కిడ్స్కి అయితే 150 రూపీస్. 120 సెంటీమీటర్స్ సంథింగ్ అంతకన్నా తక్కువ ఉంటే వాళ్ళకి ఫ్రీ అనమాట. టికెట్స్ అయితే కలెక్ట్ చేసుకొని ఇక్కడికి వస్తే ఇక్కడ మనకి ఏవో మొక్కలు ఇస్తున్నారనమాట ఆస్ట్రిచ్కి పెట్టడానికి. తోటకూర సంథింగ్ ఏదో స్కాన్ చేసేసి మనల్ని అయితే లోపలికి పంపిస్తారు. కొంచెం ఆస్ట్రిచ్ దగ్గరికి వెళ్ళి ఫుడ్ ఫీడ్ చేసేటప్పుడు జాగ్రత్తగా ఉండండి. అవి ఆకలి మీద టక్కున లాగేసుకోవడానికి కొరికేస్తున్నాయి. స్టార్టింగ్ వెళ్ళగానే వ్యూ పాయింట్స్ మాత్రం సూపర్ ఉన్నాయి. అసలు వాటర్ ఫాల్స్ దగ్గరికి చాలా జాగ్రత్తగా వాటి భయం వాటికి కొరికిందా? సూర్య ఇదిగో పెడతావా? పెట్టు, ఇది కూడా జాగ్రత్త పెట్టండి. జాగ్రత్త. మూడేసి వేస్తావా? ఇచ్చి వీడియో తీస్తున్నారా? చీకటిగా వస్తున్నావు సూర్య, నువ్వు అసలు కనిపించట్లేదు. ఎక్స్ట్రా దాంట్లోకి వెళ్ళి కనిపించట్లేదు, అసలు షాడో పడుతుంది. వెయిట్కి ఇంకంతా ఎంత ప్రశాంతంగా ఉందంటే లొకేషన్ మాత్రం చాలా చాలా బాగుంది. బర్డ్స్ చూడండి ఎంత క్యూట్ ఉన్నాయో. అసలు వీడియోని అయితే స్కిప్ చేయకండి, చాలా మిస్ అయిపోతారు. మనం రెగ్యులర్గా మన ఇండియాలో అయితే ఇలాంటివి చూడం. అసలు ఎక్కువ శాతం ఇంపోర్టెడ్వే ఉన్నాయి ఈ బర్డ్స్. ఎంత క్యూట్ ఉన్నాయో అసలు. వీడియో అయితే స్కిప్ చేయకుండా చూడండి. ఎంజాయ్ ద మ్యూజిక్ అండ్ వ్యూ. కొన్ని బర్డ్స్ అయితే వాటి ఫేస్ కూడా కనిపించట్లేదు, అంత క్యూట్గా ఉన్నాయి. ఫోటో దిగుతావా సూర్య? ఇక్కడ దా నిల్చో.
నిల్చోరా బాగా వస్తుంది సూపర్గా. లుక్ ఎట్ మీ. వీడియో అయితే స్కిప్ చేయకుండా చూడండి. వ్యూ పాయింట్స్ అయితే మిస్ అయిపోతారు. మధ్య మధ్యలో మంచి మంచి వ్యూ పాయింట్స్ అయితే ఉన్నాయి. బర్డ్స్ దగ్గర నుంచి చాలా క్యూట్గా ఉన్నాయి. మనం వీడియో స్కిప్ చేస్తే ఆ క్యూట్నెస్ అనేది మిస్ అయిపోతాం. ఇక్కడ చూడండి, అసలు ఎక్వేరియంలో ఉన్న ఫిషెస్ అయితే సూపర్. అసలు చూస్తుంటే మనకైతే మనం కూడా ఫిషెస్ అయిపోతే ఎంత బాగుండో అనిపిస్తుంది. ఫిష్ చూడాలంటే బెంగళూరే. ఆక్టోపస్ ఫిష్. ఇదిగో సూర్య వాళ్ళ ఫ్రెండ్ ఇక్కడ. ఈవెన్ ఈ స్నేక్స్లా ఉన్నాయి ఫిషెస్. ఫ్లాష్ పెట్టింది. ఎంట్రీ టికెట్ ఎంత దిల్లు? ఎంట్రీ టికెట్ ఎంత? ఒక్కొక్కరు 200, 800. సూర్యకి ఇది అద్దం పగిలిపోయింది. వర్తిట్టే.
బెంగళూరుతో పోల్చుకుంటే పర్లేదులే. అవి క్రాబ్స్ వాడరా ఉందో లేదో తెలీదు. షార్క్ ఇక్కడ ఎందుకు పెట్టారు? వాటికి పెద్ద ప్లేస్ కావాలి కదా. ఆవిడ ఇస్తున్నారు, తీసుకో. అటు వెళ్ళిపోతున్నాం.
చిరాకే వీళ్ళు రక్త పెట్టిద్దంతా ఒకటి పెట్టి ఒకటి ఏమన్నదు అసలు గుచ్చుకోవట్లేదు బాడీ పెట్టి నెత్తి మీద పెట్టవు చూడు సూర్య ఎక్కడ కనిపిస్తున్నాడు చూడు ఎంత వస్తున్నాయో అలా పక్కన నీకు అట్లా సూర్య పక్క జరుగు సూర్య చైన్ లాకుండా చేయి అదే లాగేస్తుంది అవునా అది చేయాలి నేను అడ్డం జరుగురా వీడియో భలే వస్తుంది చూడు ఓయ్ ఏ